بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން. މި އުންމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ކެންދޫގެ ލޮބުވެތި ޢިއްޒަތްތެރި ރައްޔިތުން، އަޅުގަނޑާއެކީ މި ދަތުރުގަ ކެންދޫއަށް މި ލިބޭ އުފަލުގަ ބައިވެރިވެވަޑައިގަންނަވަން ދަތުރު ކުރެއްވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑުމެންނަށް މިރަށަށް މި ޒިޔާރަތް ކުރެވުނީ ދުވަހުގެ އެންމެ ހިތްގައިމު ވަގުތަކު ނޫން. އެހެން ނަމަވެސް، ތިބޭފުޅުންގެ ހިތްޕުޅުގަ ތިއޮތް ހަމްދަރްދީއާ އަދި އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ތި ބެހެއްޓެވި ގާތްކަން ތި ދައްކަވައިދެއްވީ، ތިބޭފުޅުން ތި ވިދާޅުވީ ހޫނު ވަރުގަދަ މަރުޙަބާއެއް. މިކަމަށްޓަކާ އަޅުގަނޑާ އެކީ ދަތުރު ކުރެއްވި ބޭފުޅުންގެ ފަރާތުން ތިބޭފުޅުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ފަށާގެން މިއުޅޭ ދަތުރު އެއީ 5 އަހަރުގެ ދިގު ދަތުރު ވާހަކައެއް ނޫން. މިއަތޮޅަށް، ނޫނަތޮޅަށް އަދި ޅަވިޔަނަތޮޅަށް ފަށާގެން މިއުޅޭ ދަތުރުގެ ނިމުމަކާ ހަމަޔަށް އައިއިރު، އަޅުގަނޑަށް މި އާދެވެނީ ތިބޭފުޅުން އަރިހަށް، ތިބޭފުޅުންގެ މި މަތިވެރި އުފަލުގަ ބައިވެރިވުމަށް. ދެންމެ އަޅުގަނޑުމެންނަށް ޕްރެޒެންޓޭޝަނުން ފެނިގެން ދިޔަ ގޮތަށް، އަދި މިރަށުގެ ރައްޔިތުންގެ ޝުޢޫރުތައް އަޅުގަނޑުމެންނަށް ބަންޑުންވަމުން ދިޔަ ގޮތުން އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔައީ ކެންދޫގެ ބަނދަރެއްގެ އިންތިޒާރުގަ ތިބޭފުޅުން ތިއްބަވާތާ 10 ވަރަކަށް އަހަރު ވެގެން ދިޔަ ވާހަކަ. ޝައްކެއްވެސް ނެތް، ދަތިވެފަ އޮތް ރައްޔިތަކަށް އެ ބޭނުންވާ ވަސީލަތެއް ހޯދުމުގެ އިންތިޒާރުގަ ދަތިކަމާއެކީ ތިބޭނެ. އަޅުގަނޑު މި ދަތުރުގަ މި ހަވަނަ ރަށް، ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ބައްދަލުކުރީ ހަމަ މިކަހަލަ އަޑުތަކެއް. ކޮންމެ ކަމެއް ފުދިގެން މިދަނީ، 16 އަހަރުގެ ދިގު އިންތިޒާރަކަށްފަހު، ތިން ސަރުކާރެއްގެ ޒަޢާމަތު ނިމިގެން ދިޔުމަށްފަހު، 15 އަހަރުގެ އިންތިޒާރަކަށްފަހު، 10 އަހަރުގެ އިންތިޒާރަކަށްފަހު. ޒުވާނުން ބޭނުންވާ ކަންކަން ނުފުދި މިދަނީ އަދި އެއަށްވުރެ މާ ދިގު މުއްދަތުގަ. ޒުވާނުންނަކީ ޒަވާޖީ ހަޔާތެއް ފެށުމަށް ރަށްރަށުގަވެސް އަދި މާލޭ ސަރަހައްދުގަ ބައިބޯ ސަރަހައްދުތަކުގަ އެމީހުންގެ ބޯހިޔާވަހިކަމަކީ އެމީހުންނަށް ބޭނުންވާ އަސާސީ ހައްގެއް ކަމަށް ދެނެގަންނާނެ ކެޕޭސިޓީއެއް މިންވަރެއް އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތް. ފެނާ ނަރުދަމާގެ ކަށަވަރުކަމާ ސިއްހީ ދުޅަހެޔޮކަމާ މިކަންކަމަކީ ގާނޫނުއަސާސީން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އިންތިޚާބުކޮށްފަ ތިބި މަންދޫބުން ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރައްވާއިރު، މޮޅު ވާހަކަ ލިޔުއްވާ ސޮފްހާތަކެއްގަ، މަޒުމޫނެއްގަ، ފޮޅުވަތްތަކެއްގަ ލިޔުއްވާ ލިޔުއްވުން ފިޔަވާ، އެއަށް ތަންފީޒު ކުރުމުގެ ޤާބިލްކަމެއް ބާރެއް އެބޭފުޅުންނަށް ލިބިފަ ހުރި ކަމަކަށް އެބޭފުޅުންނަށް ދައްކަވައިދެއްވިފަކެއް ނެތް. ޚުދު މި ދާއިރާއިން އަޅުގަނޑުމެން ވިސްނާލި ކަމުގައި ނަމަވެސް، ރައްޔިތުން ރައްޔިތުން ފަރާތުން ބަސް ބުނަން އަދި ކަންކަން ނިންމުމަށް ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަ ހުރި ކަންކަމަށް ޖާގަ ހޯދުމަށްޓަކާ މި އިންތިޚާބު ކުރާ މެމްބަރުންނަކީ ވަރަށް ވަރުގަދަ އަމާނާތެއް ހަވާލުވެގެން މަޖިލީހަށް އަންނަ މެމްބަރުން. އެ މެމްބަރުން ކަންކަން ކުރައްވާ ގޮތާ ދޭތެރޭގަ ތިބޭފުޅުންގެ ސުވާލު އިސް ކުރައްވަން ޖެހޭ. ކޮންމެ ވަގުތަކުވެސް، ހުރިހާ ވަގުތުވެސް. ކޮންމެހެން މެމްބަރާ ބައްދަލުވީމަކައެއް ނޫން. ހުރިހާ ދާއިރާގެ މެމްބަރުންނަށް ވެސް މިކަން އޮތީ މިގޮތަށް. ރައްޔިތުންގެ ފަރާތުން މަންދޫބުންތަކެއް ކަންކަމަށް އިންތިޚާބު ކުރަނީ ރައްޔިތުން އެދޭ ކަންތައްތަކެއް ކުރެވޭނެ ކަމުގެ އެންމެ މޮޅު ވާހަކަ، އެންމެ ފޮނި އިންތިޒާރުތައް އެމީހުންނަށް ހުށަހަޅާ މީހުންތަކަށް މިކަހަލަ މީހުން އައިސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރީމަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ވެސް ހިމެނޭ ގޮތަށް 2013 ވަނަ އަހަރު ވެސް ރައްޔިތުންގެ އަރިހަށް އެކި ދާއިރާތަކަށް އަޅުގަނޑު ޒިޔާރަތް ކުރި. އަދި ރާއްޖޭގެ އެކި ހިސާބު ކަންކަން ދަތިވެފަވާ މިންވަރާ އަދި ހުރި ބޮޑެތި ގޮންޖެހުންތަކާ އަޅުގަނޑުމެންގެ މައުސޫމް ރައްޔިތުން މިކަހަލަ ކުދިކުދި ރަށްރަށުގަ އެކަހެރިކޮށް އުޅޭ އުޅުމުގަ ދިމާވާ ދަތިތައް އަޅުގަނޑުގެ ލޮލަށްވެސް ފެނުނު. އަދި ޝަކުވާތައް އޭރު ކަންފަތުން މަޑު ނަގާފަ ހުރީމަ އަޅުގަނޑު އަޑު އެހީމު. އެހެންނަމަވެސް އޭގެ ކުރީގަ ތިއްބެވި ބޭފުޅުން ހިއެއް ނުވޭ އެކަހަލަ ފަރުވާލެއް އެބޭފުޅުން ކަންފަތްޕުޅަށް ދެއްވި ހެންނެއް. އެހެންވީމަ މިއަދުވެސް އަޑުއިވޭނީ އެބޭފުޅުން ބާރަށް އަޑުގަދަ ކުރައްވާ ވާހަކަ. އެބޭފުޅުންނަކީ ކަންކަން ހާސިލް ކުރެއްވުމުގަ، ކަންކަން ރައްޔިތުންނަށް ފުއްދާ ދެއްވުމުގަ ނުކުޅެދުންތެރިކަން ހުރި ބޭފުޅުންކަން ކިތަންމެ ރަނގަޅަކަށް ވެސް އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެއްވާފަ ވަނީ. އަޅުގަނޑުމެން މިކުރާ ދަތުރުތަކުގަ މިދެންނެވި ގޮތަށް މަންދޫބުން އިޚްތިޔާރު ކުރައްވާފަ ރައްޔިތުން މި ހޮއްވާފަ ފޮނުއްވީމަ ވާ ގޮތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އަދި އެ ބައެއްގެ ފަރާތުން ވާހަކަ ދައްކާ މަންދޫބާ ތިބޭ ބޭފުޅުން ސުވާލު ކުރަން އެބަ ޖެހޭ. ކޮންމެ ސަރުކާރަކުން ވެސް އެ ސަރުކާރަކަށް ފެންނަ ތަރައްގީގެ މަޝްރޫއުތައް ރަށްރަށަށް މުޅި ރާއްޖެއަށް އާއްމުވެގެން އެދަނީ އެ ސަރުކާރުގެ ވިސްނުމާ، އެ ސަރުކާރުން ރައްޔިތުންނާ ދޭތެރޭ ކުރާ އުއްމީދުތައް ފުރިހަމަ ކުރަން އެންމެ ފަސޭހަ ގޮތަކީ، އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ ވިސްނާލާ ތަރުތީބުކޮށް އަތުރާލާ މަޝްރޫއުތަކެއްގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމަ ކޮންމެ ރަށަކަށް ބަޖެޓު ކަނޑައެޅިފަ ހުންނަ މަޝްރޫއަކީ އެ ރަށަކަށް ޝައްކެއް ވެސް ނެތް ގޮތުގަ ފައިދާ ކުރާނެ މަޝްރޫއެއް. ކެންދޫގެ ބަނދަރު ހެދުމުން ކެންދޫއަކަށް އެކަންޏެއް ނޫން ފައިދާ ކުރަނީ. ތިބޭފުޅުންގެ މި މަތިވެރި އުފަލުގަ އަޅުގަނޑު ވެސް ބައިވެރިވަނީ ހަމަ ތިބޭފުޅުންގެ އުފަލުގަ ބައިވެރިވުމަށް އަޅުގަނޑަށް މި ލިބުނު ފުރުސަތުގަ ﷲ އަށް ޝުކުރު ޙަމްދު ކުރަމުން. ކެންދޫގެ ބަނދަރު ފަސޭހަކަން މި އަތޮޅާ އަދި ބީރައްޓެހި އެކި ހިސާބު ހިސާބުން ބަނދަރު ކުރާ ދޯނިފަހަރަށް އޮޑިވެރިންނަށް އެބަ ލިބިގެން ދޭ. އެހެންވީމަ ދައުލަތުގެ ބަޖެޓުގަ ރައްޔިތުންނަށް ކޮށްދޭން ހިމަނާ މި ކޮންމެ މަޝްރޫއަކީ އެ މަޝްރޫއުގެ ސަބަބުން އެތަކެއް ބައިވަރު ރައްޔިތުންނަށް ފަސޭހަތަކެއް، ވަސީލަތްތަކެއް ތަނަވަސްވެގެންދާ ކަންކަން. އެހެމަ ކުރަންޖެހޭ ފުރަތަމަ ސުވާލު، އަޅުމެން ކޮންމެ ޕާޓީއެއްގަ އުޅުނަސް، ފިކުރު ކޮންމެ ގޮތަކަށް ހުއްޓަސް، ކޮންމެ މީހަކު ސިޔާސީ އިސް މީހެއް ކަމުގަ ބަލާގެން ހުއްޓަސް، އަޅުމެން ހަމަ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ސުވާލަކީ، ރައްޔިތުންނަށް ފައިދާހުރި މަޝްރޫޢުތަކެއް ބަޖެޓުގެ ސިފައިން ހުށައެޅިގެން ދިޔައިމަ، އެ ބަޖެޓަށް ވޯޓު ނުދީ، ފައިސާ ޚަރަދު ކުރުމުގަ ހުއްދައެއް އެހީމަ، ނޫނެކޭ ބުނެފަ، އެ ވޯޓު ނުދޭ މީހުން ރައްޔިތުންނަށް އުފުލަނީ ކޮން ޒިންމާއެއްތޯ؟ ޒިންމާއެއް އުފުލޭތޯ؟ އެ ސުވާލު ކުރައްވަން ޖެހޭ. އެބޭފުޅުންނަށް ކަމު ނުދާ ކަމަށް ވަންޏާ، ގާނޫނު އަސާސީން، އެބޭފުޅުން އަތްޕުޅުން ލިޔުއްވި ގާނޫނު އަސާސީން އެ ބަޖެޓު ބޭނުން ގޮތަކަށް ކޮށާ މަށާ ހެދުމުގެ ބާރު އެބަ ލިބޭ. އެހެމަ ކެންދޫގެ ބަނދަރުގެ ވާހަކަ ޖެހީމަ، ރައްޔިތުންގެ މަޖިލިސްގެ ބައެއް ބޭފުޅުންނަށް އެކަން ދަތިވާ ކަމަށް ވަންޏާ، ކެންދޫގެ ބަނދަރު ނަގާގެން ގޮސް މަރަދޫއަށް ލިޔަސް އެވެސް އެއޮތީ ކަމެއް ކުރެވިފަ. އެކަމް އޭގެ ބަދަލުގަ މުޅިން ނުކުޅެދުންތެރިކަން ހާމަކަން ބޮޑު ގޮތެއްގަ ރައްޔިތުންނަށް މިދިޔަ ގާތްގަނޑަކަށް 7 އަހަރު، 8 އަހަރު ވަންދެން ދައްކަވަމުން ގެންދެވި ތަރައްގީގެ އެއްވެސް މަޝްރޫއަކަށް ތިމަންނަ ތާއީދެއް ނުކުރަމޭ. މިގޮތަށް ތިއްބެވި މެމްބަރުން މަދެއް ނޫން. މީ ރައްޔިތުންގެ ޒިންމާތަކާ، މަސްއޫލިއްޔަތަކާ، އަމާނާތާ ހަވާލުވެގެން ރައްޔިތުންނާ ހަމަޔަށް ވަޑައިގަންނަވާ ބޭފުޅުން. މަގާމަށް ހޮވުނީމަ ކަން ކުރައްވާ ގޮތް. އެހެމަ އިންތިޒާރު، ދިގު އިންތިޒާރު، ކޮންމެ ތަނެއްގެވެސް އިންތިޒާރު. އެކަމް ދިވެހިރާއްޖޭގެ މީހުން އުޅޭތާ އެތަކެއް ސަތޭކަ އަހަރު ވެއްޖެ. ދައުލަތެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިރު، އެތަކެއް ވެރިންގެ އަތްޕުޅު މަތިން ދައުލަތުގެ އަމާނާތް ބަދަލުވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް މިއަދުވެސް ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، މިރަށުން ފުރައިގެން ދެން އަޅުގަނޑު ދާ ރަށަށް ބަނދަރު ކުރާއިރުވެސް ބުނާނެ، މިވެނި އަސާސީ ހައްގަކީ، މިވެނި އަސާސީ ވަސީލަތަކީ އެކަމެއްގެ އިންތިޒާރުގަ ނޫނީ އެކަމެއްގެ ތަކްލީފުގަ ކެކުޅުމުގަ ތިމަންނަމެން ތިބޭތާ 25 އަހަރު ވެފައި އިންތިޒާރެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ރައްޔިތުން ވިސްނާލަން މިޖެހެނީ، ރައްޔިތުންގެ ކަންކަމަށް މީހުން އަންނައިރު، އެމީހުން އެ ދައްކާ ވާހަކައާ އެމީހުންނަށް ކަންތައްތައް ކޮށްދެވިފަ ހުރި މިންވަރާ ދޭތެރޭގަ ވިސްނާލަން ޖެހޭ. ކޮން ޖަވާބެއްތޯ މިއަދު ރައްޔިތުންގެ މަޖިލީހުން މި ބަޖެޓްތަކަށް 7 އަހަރު، 8 އަހަރު ވަންދެން ވޯޓު ނުދެއްވާ ބޭފުޅުންނަށް ރައްޔިތުންގެ އަރިހަށް ވަޑައިގެން ކޮން ޖަވާބެއްތޯ ދެއްވޭނީ މި ސުވާލު ދެންނެވީމަ؟ ބޮޑުކަމަކަށް ވިދާޅުވޭނީ މުޅި ބަޖެޓު ތިމަންނަޔަށް ކަމަކު ނުދޭ. އެއްވެސް މީހަކަށް މުޅި ބަޖެޓު ކަމަކު ނުދާނެ. އެކަމަކު، ބަޖެޓުން ކޮށްދޭ ކަންކަމަކީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތަކެއް ހާސިލް ކޮށްދިން ކަމަށް ވަންޏާ، ބަޖެޓު އިސްލާހު ކޮށްގެން ނަމަވެސް ބަޖެޓަށް ވޯޓް ލާން ޖެހޭ. މީ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންނާ ހަމައަށް، އަދި ސަރުކާރު ހިންގަން ތިބި ވެރިންނާ ހަމައަށް، އަދި ސަރުކާރެއް ހަވާލުވެއްޖެ ނަމަ އެއަށްވުރެން ރަނގަޅަށް ކަންކަން ރުކުރުވާލާނެ ކަމުގެ އިންތިޒާރުގަ ތިއްބެވި ލީޑަރސް އިން ވެއިޓިން އެބޭފުޅުންނާ ހަމައަށް މިކަން އޮތް މިންވަރު. އެހެން އަޅުގަނޑުމެން މި ސުވާލު އެބަ ކުރަން ޖެހޭ މިހާރުވެސް. އެބަ ހުރިހާ ދިމާލަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އިންތިޒާރުގަ ދިވެހި ރައްޔިތުން ތިބޭތަން. އަޅުގަނޑުމެން އަޑުއަހާފަ ހުންނަ ލަފްޒުތަކަކީ، އަޅުގަނޑުމެން އަޑުއަހާފަ ހުންނަ ބަސްތަކަކީ ނިކަމެތިންކޮޅެއް އުޅޭ ރަށެކޭ. ނިކަމެތިންކޮޅެއް ދިވެހިރާއްޖޭގަ އުޅުނީ މީގެ އެތައް ގަރުނެއް ކުރިން. އެހެންނަމަވެސް އޭރުވެސް އަޅުގަނޑުމެންގެ ބޭނުންތައް ފުއްދޭ މިންވަރަށް އަޅުގަނޑުމެންގެ ވެރިން ކަންކަން ކޮށްދިން. ގޮތްގޮތް ހޯދި، ވަސީލަތްތައް ހޯދި. އަޅުމެން ގަބޫލު ކުރާކަށް ނުޖެހޭނެ އަޅުގަނޑުމެންނަކީ އެހާ ނުތަނަވަސްކަން މަތީގަ ތިބި ބައެއް ކަމަކަށް. އަޅުމެން ގަބޫލު ކުރާކަށް ނުޖެހޭނެ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ހާލަތާ ދޭތެރޭގަ ވިސްނާފަ ކަމެއް ރަނގަޅު ނުކޮށްދީފި ކަމަށް ވަންޏާ، އަމިއްލައަށް ކޮށް ނުދީފި ކަމަށް ވަންޏާ، އެހެން ބަޔަކާ އެކަން ވެދާނެ ކަމަށް ގަބޫލު ކުރާކަށް ނުޖެހޭނެ. އެކަމް އެއާ އެކީގަވެސް އަޅުގަނޑުމެން ހިތަށް ޚިޔާލަށް ގެންނަން ވާނެ. އަޅުގަނޑުމެންނަށް އަމާޒުވާ ކަންކަމުގެ ތެރޭގަ، ސަރުކާރަށް އަމާޒުވާ ކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑަށް އަމާޒުވާ އެންމެ ބޮޑު އެއްކަމަކީ، އެންމެ ބޮޑު އެއްކަމަކީ ހުރިހާ ސިޔާސީ ލީޑަރުން ހިފާ ހައްޔަރު ކުރާ ވާހަކަ. އަނިޔާވެރި ސަރުކާރެއްގެ ވާހަކަ. އަނިޔާވެރި ސަރުކާރެއްގެ ވާހަކަ އިވޭއިރު އަޅުމެން ގަބޫލު ކޮށްލަން ވާނެ އަނިޔާއަކީ ކޯޗެއްތޯ؟ މި ސަރުކާރަކުންނެއް ނޫން އަނިޔާވެރިވެފަ އޮތީކީ. މި ސަރުކާރަކުންނެއް ނޫން މީހުން ހިފާ ހައްޔަރު ކުރަނީކީ. ހިފާ ހައްޔަރު ކުރުމަކީ ދެވޭ އަދަބެއް ކަމަށް ވަންޏާ، މީ ގަދީމީ ޒަމާނުއްސުރެ ދިވެހިރާއްޖޭގަ ކުރާ ކަމެއް. ކޮށާރުގެތަކުގަ، ޖަލުތަކުގަ ހައްޔަރު ކުރާ މީހުން ހައްޔަރު ކުރޭ ހުރިހާ އިރެއްގަވެސް. އެކަމަކު އަނިޔާއަކަށް ވަނީ ގާނޫނާ އުފެދިފަ އޮންނަ ޝަރީއަތާ މި ނިޒާމްތަކުގެ ބޭރުން މީހުން ހިފާ ހައްޔަރު ކުރަންޏާ. ތިބޭފުޅުން އަރިހަށް ވަޑައިގަންނަވާ ސިޔާސީ ލީޑަރުން އަދި މި ސަރުކާރަށް ނިސްބަތްކޮށް އަނިޔާވެރި ސަރުކާރެއް ކަމަށް ވިދާޅުވާ ބޭފުޅުން ކުރި އަސްލު އެގޮތަށް ހިފާ ހައްޔަރުކުރި އެންމެ މީހަކު، ޔާމީނުގެ ސަރުކާރުން ހިފާ ހައްޔަރުކުރި އެންމެ މީހަކު ދައްކާށޭ. އެކަމެއް ނުވާނެ. އެކަމެއް ނުވާނެ. އަދި ސިޔާސީ ލީޑަރުން އަޅުމެން މި ކުރާ މަސައްކަތްތައް ރާއްޖޭގެ އެކި ހިސާބުގަ ކުރާ މަސައްކަތް ފެނިވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވާއިރު، މިރަށަށް، މިރަށުގެ މި ދާއިރާ ތަމްސީލު ކުރައްވާ މެމްބަރު ވަޑައިގަތީމަ އަސްލު ވިދާޅުވާނެ. ޔާމީނުގެ ސަރުކާރުން ރާއްޖޭގެ އުމްރާނީ ތަރައްގީއަށް ރައްޔިތުންނަށް ފަސޭހަ ކޮށްދޭ ކަންތައްތަކެއް ނުފެނޭ. މި ބޭބޭފުޅުންނަކަށް ތަންތަނެއް ފެނިވަޑައެއް ނުގަންނަވާ. އެކަމަކު އެބޭފުޅުން ވިދާޅު ނުވާނެ، ތިމަންމެން ކެންދޫއަށް އައިމަ ކެންދޫގަ ބަނދަރު ނުފެނެއެކޭ ވިދާޅު ނުވާނެ. މާޅެންދޫއަށް ދިޔައިމަ މާޅެންދޫގަ ބަނދަރު ނުފެންނަ ވާހަކަ ވިދާޅެއް ނުވާނެ. ފުޓްސަލް ދަނޑުތައް ނެތްކަމަކަށް ވިދާޅެއް ނުވާނެ. އަދި ފުޓްސަލް ދަނޑު ނުފެންނަ ކަމަކަށް ވެސް ވިދާޅެއް ނުވާނެ. އެކަމް ވިދާޅުވާނެ، އުމްރާނީ ތަނެއްގަ ކުރެވޭ އެއްވެސް ކަމެއް ނޯންނާނެ. އެހެންވީމަ މި ހުރިހާ ސިޔާސީ ލީޑަރުންނަށް ފެނިވަޑައިގެންނެވުމަށްޓަކާ އަޅުގަނޑު އިލްތިމާސް ކުރަނީ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ﷲ ރަޙްމަތާއެކީ ބްރިޖް ހުޅުވާ މި އަހަރުގެ މެދާ ހިސާބަށް ދާއިރު، މި ހުރިހާ ސިޔާސީ ލީޑަރުންނަށް ކުރީގެ ރައީސްކަން ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވާނަން. ބްރިޖަށް ވަޑައިން އަޅުގަނޑާއެކީ ބްރިޖް ހުޅުވައިދެއްވަން. އެ ދުވަހުން އަޅުގަނޑު ބަލާލަން އަޑުއަހާލަން ބޭނުންވާނެ އެ ބޭބޭފުޅުން އަރިހުން އެބޭފުޅުންނަށް އެ ބްރިޖް ފެނިވަޑައިގެންނެވިތޯ. އެހެން މިއަދު ކެންދޫގެ ރައްޔިތުން އެބަ ޖެހޭ އިލްތިމާސް ކުރައްވާފަ، މި ރާއްޖޭގެ އެކި ހިސާބުގަ ހިނގާ ކަންކަން ފެނިވަޑައި ނުގަންނަވާ ބޭފުޅުންނަށް ދަންނަވަން. ކެންދޫގެ ބަނދަރު ހެދިއްޖެ. މާޅެންދޫގެ ބަނދަރު ހެދިއްޖެ. މީނަ ރަށެއްގަ މިތަން ހާ ހައުސިން ޔުނިޓް ހެދިއްޖެ. ހަމަ މި ސަރުކާރުން ދެއްތޯ ކެރުނީ ރައްޔިތުން ޒުވާނުންގެ އުއްމީދުތަކާ އެންމެ ބޮޑަށް ގުޅިފަ މިވަނީ ހިޔާވަހިކަންވީމަ. އެއް ލައްކަ އެތަން ހާސް ޒުވާނުންނަކަށް ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް އިސްނަގައިގެން ކުރަން ކެރުނީ، ބިސްމި އަޅާލަން ކެރުނީ ވެސް މި ސަރުކާރުން ދެއްތޯ. އެހެންވީމަ ކަންކަން ނުވާކަމަށް، ކަންކަން ފެނިވަޑައި ނުގަންނަވާކަމަށް ވިދާޅުވާ ބޭފުޅުން ވެސް މިތަންތަނަށް ވަޑައިން ބައްލަވާލީމަ ފެނިވަޑައިގަންނަވާނެ. ދެން ހަމަ އެއާއެކީ އަޅުގަނޑުމެންނަށް އަމާޒުވާ އަނެއް ކަމަކީ، މި ފަހަކަށް އައިސް ސޯޝަލް މީޑިއާގަ ޒުވާން ކުދިންގެ ތެރޭގަ ނޫނީ ސިޔާސީ ފިކުރު ތަފާތުވެގެންދާ އެކި ދިމަދިމާލުން އަންނަ އަމާޒުތަކުގެ ތެރޭގަ ބޭރުގެ މެހެމާނުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ރަށްރަށަށް ކަނޑައަޅާފަ ހުންނަ ސަފީރުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކަމޭ ނުހިތާވާ ނޫން، އެ ރަނގަޅު ވާހަކައެއް ނޫން. ސަފީރުންނަކީ ސަފީރުންގެ މަސައްކަތް ވަކި ގޮތަކަށް ކުރައްވަން ޖެހޭ ބައެއް. އަދި ހޮވިފަ ހުރި ކައުންސިލްތަކާ އަދި ރާއްޖޭގެ އެހެން ދާއިރާތަކުގެ ރައްޔިތުން އިންތިޚާބުކޮށްފަ ތިބޭ ބޭފުޅުންގެ ޒިންމާއެއް އޮވޭ. ހަމަ އެފަދައިން މުޅި ރާއްޖޭގެ ރައްޔިތުން ތަމްސީލް ކުރަން، މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ ފަރާތުން ވަކި ކަހަލަ ދާއިރާތަކެއްގެ ބަސްބުނުމުގެ އެންމެ ފަހު ހައްގު ނޫނީ ބަސްބުނުމުގެ ހައްގު އޮންނަ މީހުން ވެސް ރާއްޖޭގެ ގާނޫނުތައް ކަނޑައަޅާފަ އެބަހުރި. އެބަ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ އެންމެ ފަހު ބަސް ބުނާ މީހަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އެއީ އަދި އިންތިޚާބު ކޮށްފަ މަގާމަށް ލާފަ ހުންނަ ކޮންމެ މީހަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރަށްރަށުގަ ތިއްބަވާ ބޭފުޅުން ނޫނީ ބޭރުން ވަޑައިގަންނަވާ މެހެމާނުން އެކި ދިމަދިމާލަށް ދަތުރު ކުރައްވަނީ އެހީ ދެއްވަން ކަމަށް ވަންޏާ، ބައިނަލްއަގްވާމީ މުއާހަދާތަކުގެ ޕްރޮޓޮކޯލްތަކުގަ އޮންނަ އުސޫލަކީ އެއްގައުމުން އަނެއް ގައުމަކަށް، އެއް ސަރުކާރު އަނެއް ސަރުކާރަށް އެހީ ދޭކަމަށް ވަންޏާ، ސަރުކާރު މެދުވެރިކޮށް ސަރުކާރަށް އެހީ ދޭން ވާނެ. ރަށެއްގެ ދާއިރާއެއްގަ ހޮސްޕިޓަލް އަޅާކަމަށް ވަންޏާ އެކަން އެންމެ ފުރަތަމަ އެނގެން ޖެހެނީ ދިވެހި ސަރުކާރަށް. އޭގެ ކުރިން ގޮސް ރައްޔިތުންނަށް އުއްމީދުތަކެއް ދީފަ އެކަން ނުވެގެން ދިޔާމަ، އެއީ ރައްޔިތުންނަށް ސަރުކާރު ޒިންމާދާރުވެ ޖަވާބުދާރީ ވާން ޖެހޭ ކަމެއް. އެހެންވީމަ އެކަން ކުރުމުގެ ނަމުގަ ވަޑައިގެންނެވި ކަމުގައި ނަމަވެސް، އެކަން ކުރައްވަން ޖެހެނީ ދިވެހި ސަރުކާރުގެ ތެރޭ. ދިވެހި ސަރުކާރުގެ އެކަންކަމަށް ގާބިލް ނޫނީ އެކަންކަމަށް ކޮމްޕިޓެންޓް އޮތޯރިޓީސް ނޫނިޔާ މިނިސްޓްރީތައް މަދެއް ނޫން. ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވުޒާރާއެއް އެބަހުރި. އަދި ދިވެހިރާއްޖޭ މިއިން ކޮންމެ ކަމެއް ބަލަހައްޓާ ވުޒާރާއެއް އެބަހުރި. ދެން އޮތީ ޚާރިޖީ ވާހަކަ ދައްކަން. ޚާރިޖީ ވާހަކަ ނުދެއްކޭނެ. ޚާރިޖީ ވާހަކަ ދައްކަން ވާނީ ދިވެހިރާއްޖޭގެ ދައުލަތާ، ދައުލަތް ތަމްސީލް ކުރަން، ރަމްޒު ކުރަނީ ދިވެހިރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާއާ ގާނޫނު އަސާސީ ކަނޑައަޅާފައި ވަޒީރުންގެ މަޖިލިސް. އެހެންވީމަ އަޅުގަނޑުމެން މެހެމާނުންނަށް ކަމޭ ހިތާއިރުވެސް މިކަންކަމާ ދޭތެރޭގަ ހަމަ އެބޭފުޅުންގެ ގައުމުތަކުގެ އިންތިޒާމު ކުރެވިފަ ހުންނަ އުސޫލުތަކަށް އެބޭފުޅުން އިޙްތިރާމް ކުރައްވާ ފަދައިން، ދިވެހިރާއްޖޭގެ އިންތިޒާމް ކުރެވިފަ ހުރި އުސޫލުތަކާ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަމާ މި ސިފަތަކަށް އެބޭފުޅުން އިޙްތިރާމް ކުރައްވަން ޖެހޭނެ. އެހެންވީމަ ޒުވާން ބޭފުޅުންނަށް ސޯޝަލް މީޑިއާގަ މިކަންކަން އޮޅުން އަރާފަ އޮންނަ މިންވަރަށް މިކަންކަން ހިނގާ ދިޔާމަ އަޅުގަނޑު މިދަންނަވަނީ މިކަން އޮތްގޮތް. އެއީކީ އެހެން ވަޑައިގަންނަވާ ސަފީރުން ހައްގެއް ނޫން. އެ ސަފީރުން ދިވެހި ދައުލަތަށް، ދިވެހި ރައްޔިތުންނަށް ކަމެއް ކޮށްދެއްވާ ކަމަށް ވަންޏާ، އެ ސަރުކާރުތައް މެދުވެރިކޮށް، މިސާލަކަށް މިކަހަލަ ބަނދަރު ކަހަލަ، ނޫނިޔާ މަގު ހެދުން ކަހަލަ، އާރްއޯ ޕްލާންޓް ބެހެއްޓުން ކަހަލަ ބޮޑެތި ކަންކަމުގަ ދިވެހި ދައުލަތަށް އެހީވެވަޑައިގެންދެއްވާ. އެހީވެވަޑައިގަންނަވާ ހުރިހާ ސަރުކާރުތަކަށް އަޅުގަނޑުމެން މަރުޙަބާ ދަންނަވާނަން. އެހެންވީމަ އޭގެ ބަދަލުގަ އެނޫން ގޮތްގޮތަށް މަސައްކަތް ކުރައްވާ ކަމަށް ވަންޏާ އޮޅުންތައް އަރާނެ. އަދި ރައްޔިތުންނަށް އުއްމީދުތަކާ އިންތިޒާރުތަކެއް ދެއްވުމަށް ފަހު އެކަންކަން ނުވެ ދިޔާމަ، އޭގެ އާޚިރުގަ އެ ޒިންމާ ވެސް އުފުލަން ޖެހެނީ ހަމަ ސަރުކާރު. ސަރުކާރަކު ވަޒީރަކު ވަޑައިގެން، ވަޒީރަކަށް ދެންނެވޭ ވާހަކަތަކާ ގުޅިގެން ރައްޔިތުންގެ އުއްމީދުތަކަށް ކޮންމެސް ކަހަލަ ލުޔެއް ގެނެސްދެއްވުމަށް، ރައްޔިތުންނާ ގުޅިގެން ވާހަކައެއް ދައްކަވައިފި ކަމަށް ވަންޏާ ރައްޔިތުންގެ އުއްމީދުތައް އެކަމުގެ އިންތިޒާރުގަ ތިބޭނެ. އެހެން ކަމަށް ވަންޏާ އެ އަހަރުގެ ބަޖެޓުގަ ނުހިމެނުނަސް، ޖެހިގެން އަންނަ އަހަރުގެ ބަޖެޓުގަ ނުހިމެނުނަސް، ދެން އަންނަ ދަތުރެއްގަ ރައީސާ ސުވާލު ކުރާނެ މިވެނި ވަޒީރަކު ވަޑައިގެން މިވެނި ކަމަކަށް ތިމަންނަމެންނަށް އިޝާރާތް ކުރެއްވިއޭ. ހަމަ އެގޮތަށް ބޭރުގެ ސަފީރުން ވަޑައިގެން ތަންތަނުގެ އެކި ކަހަލަ ވާހަކަފުޅު ދެއްކެވީމަ، ރައްޔިތުންނަށް ލިބޭ އުއްމީދުތަކުގެ ނަތީޖާ ހާސިލް ނުވެ ދިޔާމަ، އޭގެ އާޚިރު ޒިންމާ އުފުލަން ހުރި މީހަކީ ގައުމުގެ ރައީސް. އެހެންވީމަ މިކަހަލަ ކަންކަން ވާތީ އަޅުގަނޑުމެންގެ ސަރުކާރުން ވެސް އެކި ކަންކަމަށް ބަސް ބުނަން މި ޖެހެނީ. ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ވަގުތު ވެސް އެހާ ތަނަވަހެއް ނޫން. އަސުރު ނަމާދުގެ އިންތިޒާރުގަ އަޅުގަނޑުމެން އެންމެން ވެސް މި ތިބީ. އެއާއެކީ ވެސް އަޅުގަނޑު ދަންނަވާލާނަން، ކެންދޫއަށް މިއަންނަ ކޮންމެ ކުރިއެރުމަކީ، އަދި ރާއްޖޭގެ ހުރިހާ ދިމާލަކަށް މިއަންނަ ކޮންމެ ކުރިއެރުމަކީ، އެއީ ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަވާލުކުރައްވާފައި މެންޑޭޓް، ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަވާލުކުރައްވާފައި މަސައްކަތް. މިއަދު ސިޔާސީ މީހުން އެކި އެކި އިމްތިހާންތަކާ ކުރިމަތިލާއިރު، އެކި އެކި އިލެކްޝަންތަކާ ކުރިމަތިލާއިރު، ރައްޔިތުން ކައިރީގަ އެބަ ކުރަހައިދޭން ޖެހޭ އެމީހުންގެ ތަޞައްވުރެއް. އެމީހުން އިންތިޒާރު ކުރާ، އުއްމީދު ކުރާ، ރައްޔިތުންނާ ދޭތެރޭ ކަންކަން ކުރުމަށް އެމީހުންގެ ހުރި ފޯރި އުއްމީދުތައް އެކުލެވޭ ޗާޓުތައް އެބަ ކުރަހައިދޭން ޖެހޭ. ޗާޓުތައް ކުރުމަށްފަހު ހުރިހާ އެންމެންވެސް މަސައްކަތް ކުރަން ޗާޓުގެ ތެރޭގަ ޗާޓާ އެއްގޮތަށް މަސައްކަތް ކުރަން. ޗާޓުން ބޭރުގަ ޖައްވުގަ ހަވާގަ ކަންކަން ކުރީމަ، ކަނޑު އަޑީގަ ކަންކަން ކުރީމަކާ ރައްޔިތުންނަށް ވާ ފައިދާއެއް ނޯވޭ. އެހެންވީމަ މިއަދު ކަންކަން ކުރާ ކަމަށް ވަންޏާ، ރައްޔިތުން އަރިހުގަ ވިދާޅުވެދެއްވަން ޖެހޭ މި ސަރުކާރުން ކުރާ ކަމެއްގަ ހިންގާ މިވެނި މަޝްރޫއެއްގަ ކެންދޫއަށް ކޮށްދޭން ހުރި މިވެނި މަޝްރޫއުތަކު އެ މަޝްރޫއަށްވުރެ މިވެނި މަޝްރޫއެއް ހިންގިއްޔާ ރަނގަޅުވާނެ. އަޅުގަނޑަށް އެކަހަލަ އެއް ސުވާލު އާދޭ. އަޅުގަނޑަށް އަންނަ އެއް ސުވާލަކީ، މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ މި އަޅާ ފާލަން ބްރިޖް އެޅީމަ ވަރަށް އެއަށްވުރެ މާ ރަނގަޅަށް އެ ފައިސާ ހޭދަ ކުރެވޭނެ ކަންކަން އެބަހުއްޓޭ. އެކަމަކު، މި ބްރިޖަކީ އަޅުގަނޑުގެ ކުރިން ތިއްބެވި ތިން ރައީސުން ރައްޔިތުން ކުރިމަތީގަ އަޅުއްވާ ނިންމަވާ އޭގަ ދަތުރު ކުރައްވާފަ އޮތް ބްރިޖްތަކެއް. އެހެންވެ، އެ ރައީސުންނާ ހަމައިން ވެސް މި ބްރިޖަކީ މުހިއްމު. އެކަމް އޭރު އެކަންކަން ނުފުދި ދިޔައިމަ، އަދި އޭގެ ބަދަލުގަ މިއަދު އެހެން މީހަކު އައިސް އެކަން ކުރާތީ، މިހާރު އެބޭފުޅުން ދެކެވަޑައިގަންނަވާނެ އެ ފައިސާ ގާތްގަނޑަކަށް 300 މިލިއަނެއްހާ ޑޮލަރު ކައިރިކުރާ އަދަދު އެއަށްވުރެ ރަނގަޅު ގޮތުގަ ހޭދަ ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް އެގޮތަށް ލިބުނު 300 މިލިއަން ޑޮލަރު ހޭދަކުރަން ޖެހުނީ، އަޅުގަނޑުމެންގެ އެތަކެއް ބައެއްގެ ލޭ އޮހޮރުވާލައިގެން، ދާ އޮހޮރުވާލައިގެން ހަދާފައި އެއާޕޯޓް ނުއަގު ބަޔަކަށް ވިއްކާލީމަ، އެ އެއާޕޯޓް އަނބުރާ ދިވެހި ތަރިކައަކަށް ހެދުމަށްޓަކާ ކުރަން ޖެހުނު ހޭދަ. އެއީ އަޅުގަނޑު 300 މިލިއަން ޑޮލަރު ހޯދަން ކުރަން ޖެހުނު ކަމަކީ. އެހެންވީމަ މި ބްރިޖަށް މި ދާ 300 މިލިއަން ޑޮލަރުން އެއަށްވުރެ މާ ރަނގަޅު އެހެން ކަންކަން ކުރެވިދާނެ ވިދާޅުވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނެ އެއީ އޮޅުމެކޭ. މާލެއަކީ މާލޭގެ ރައްޔިތެކޭ ކިޔާ ބައެއް ނޫޅެ، މާލެއަކީ ހުރިހާ އެންމެންގެ ތަނެއް. ހުޅުމާލެއަކީ އަޅުމެން ދިވެހި ހުރިހާ އެންމެންގެ މަދީނާއެއް. ހުރިހާ އެންމެން ހިޖުރަ ކުރުން އޮތް ތަނެއް. އަޅުމެން ރާއްޖޭގެ ތަނަވަސްކަމަކީ އަޅުމެން އެންމެންގެ މުދާ. އެންމެންގެ ތަނަވަސްކަން، އެންމެންގެ ވަސީލަތްތައް. ހުޅުމާލޭގެ މިހާރު ދިރިއުޅެމުން ގާތްގަނޑަކަށް 60,000 މީހުން. މާލޭގެ އޭގެ ދެގުނަ ނޫނީ ތިންގުނައެއްހާ މީހުން އެބައުޅޭ. އަދި ރާއްޖޭގެ ޒުވާނުންނަށް ފުރުސަތުތައް އޮތީ، އަދި ބޯހިޔާވަހިކަމުގެ ފުރުސަތުތައް ވެސް މިއޮތީ މިދެންނެވި ސަރަހައްދުތަކުގަ. އެހެންނަމަވެސް ބޮޑެތި ރަށްރަށުގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ނުހިނގާ ވާހަކައެއް ނޫން. އެހެންވީމަ މިތަންތަން ގުޅުވާދޭ ފާލަމަކީ މުޅި ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އޭގެ އުފަލާ އޭގެ ފައިދާ ކުރާ ފާލަމެއް. މާލޭގެ 25 ބުރީގެ ދަރުމަވަންތަ ހޮސްޕިޓަލް އެޅުމުން އެއީކީ ކެންދޫގެ ރައްޔިތުން ސިއްހީ ހިދުމަތުން މަހްރޫމްވާ ކަމެއް ނޫން. އަދި އެ ވަސީލަތުން ބީވެގެން ދާ ކަމެއް ވެސް ނޫން. މިރަށްރަށުގަ ނުދެވޭ ފަރުވާ ތިބޭފުޅުން ދެން ނިންމަވަން ޖެހެނީ އިންޑިއާ ވަޑައިންނަވައިގެންތޯ، ސިންގަޕޫރަށް ވަޑައިންނަވައިގެންތޯ، ނޫނީ ދަރުމަވަންތަ ހޮސްޕިޓަލުންތޯ އެކަން ކުރައްވާނެ. ﷲގެ ވާގިފުޅާއެކީ އަޅުގަނޑު ދޭނެ ކަށަވަރު ކަމަކީ ދަރުމަވަންތަ ހޮސްޕިޓަލް ނިމިގެން އަޅުގަނޑުމެން އުއްމީދު ކުރާ ވަރުގެ ވަސީލަތްތައް ލެވިގެން އެ ހޮސްޕިޓަލް މިއަންނަ އަހަރުގެ މެދެއްހާ ހިސާބު ހިނގާއިރު، ސިންގަޕޫރަށް ގޮސްލަން ބޭނުންވާ މީހަކު ސިންގަޕޫރަށް ދާނީ. ބޭހުގެ ބޭނުމުގަ ދާން ޖެހޭ މީހަކު ކަމަށް ވަންޏާ އެ ކަން ހަމަ މާލޭގެ ހޮސްޕިޓަލްތަކުން ވެސް ފުދިގެން ދާނެ. އެ ފެންވަރަށް ގެންނަން އަޅުގަނޑުމެން ބޭނުންވަނީ. އެހެންވީމަ އެތަނަށް ކުރެވުނު ހޭދައަކީ އެއަށްވުރެ ރަނގަޅު ގޮތެއްގަ އެހެން ކަމެއް ކުރެވިދާނެ ކަމަށް ވަންޏާ، މި ރަށްރަށުގަ މިއަދު އެ ހޭދަ ކުރުމުގެ ފުރުސަތު ލިބިވަޑައިގެންނެވި ބޭފުޅުން ވަޑައިގަތީމަ، ބަނދަރުގެ އިންތިޒާރުގަ ތިން ސަރުކާރު ވޭތުކޮށްފިއޭ، ބަނދަރުގެ އިންތިޒާރުގަ 17 އަހަރު، 16 އަހަރު، 10 އަހަރު ވޭތުކޮށްފިއޭ ބުނާކަށް ރައްޔިތުން ނުޖެހޭނެ. އެކަން ހުންނަންވާނީ ފުދިފަ. އެއީ އެންމެ އަސާސީ ބޭނުންތަކުގެ ތެރޭގަ ހިމެނޭ ލަފާ ފުރުމުގެ ފަސޭހަކަން. އޮޑިވެރިންނަށް ބޭނުންވޭ ބަނދަރު. މާބަނޑު އަންހެނުން ފުރައިގެން ދާއިރު ފަސޭހަކަމާ އަމާންކަމާއެކީ ދަތުރުފަތުރު ކުރެވޭ ވަރުގެ ބަނދަރެއް އެބަ އޮންނަންޖެހޭ. މިކަހަލަ އަސާސީ ބޭނުންތަކަށް އެއްވެސް ކަހަލަ އިޖާބައެއް ނުދެއްވާފަ، މިއަދު މިކަންކަމަށް ހައްލު ގެންނަން ވާހަކަ ދެއްކީމަ ނޫނީ ހައްލު ގެނެވޭތަން ފެނުނީމަ، ދެން ދައްކަވާ ވާހަކަފުޅު ދެއްކެވޭ މި ޒަމާނުގެ މި ޒުވާން ކުދިން ބުނާނެ ދެން އަހާކަށް ބޭނުމެއް ނޫނޭ، ދެން ސޮރީއޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑާއެކީ ރައްޔިތުން އުއްމީދުތަކަކަށް ވާސިލް ވާން ކުރައްވާ މަސައްކަތްޕުޅެއް ތި ކުރައްވަނީ. ރައްޔިތުން ދެއްވާ ތާއީދަކާއެކީ އަޅުގަނޑަށް މި ގެންނަ ތަރައްގީ ގެނައުމުގެ ބާރު މި ލިބިގެން ދަނީ. އެހެންވީމަ އާޚިރުގަ ރައްޔިތުން ބޭނުން އެއްޗެއް ރައްޔިތުން އެނބުރި ލިބޭނެ. ވޯޓު ކަރުދާސްކޮޅަކީ ފާހަގަ ޖަހާ ނަތީޖާއެއް. އެ ކަރުދާސްކޮޅު ގުނާ ނިމޭއިރު އޮންނަ އެއްޗެއް. މައްޗަށް އެއްލާ އެއްޗެއް ތިރިއަށް އަންނާނެ އުސޫލުން ރައްޔިތުންގެ ބޭނުންތައް ނިމިގެން ދާނީ ރައްޔިތުން ދޭ ވޯޓުން. އެހެންވީމަ މި ކުރިއެރުމާއެކީ އަޅުގަނޑުގެ ހުރިހާ އިދިކޮޅު ލީޑަރުން ފެއިލްވާ އެއްވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑު ނިންމާލާނަން. އަޅުގަނޑުގެ ހުރިހާ އިދިކޮޅު ލީޑަރުން އެބަ ވިދާޅުވާ މި ހުރިހާ ކަންތައްތަކެއް ފަސޭހަވެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން މިދަނީ ބޮޑެތި ލޯން ނަގައިގެން ދަރާ ވިކިފޭ މިއޮތީ. ތިމަންނަމެން ބިރުގަނޭ. އެ ލޯނު އަދާ ނުކުރެވިދާނެތީ ބިރުގަނޭ. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑު ނޫން އެހެން މީހަކު 2018 ގަންނަ ދެން ތިބީ އެ ލޯނު އަދާކުރުމަށް ހައްތާ ނުކުޅެދިފަ ތިބި ބިރުގަންނަ މީހުން ނޫންހޭ. އެވަރުގެ ބިރުގަންނަ ބަޔަކު ގޮވައިގެން ކިހިނެއްތޯ ކަމެއް ކުރާނީ ރައްޔިތުން؟ އެހެންވީމަ އެ މީހަކަށް ހައްގެއް ނޫން ވޯޓު ލުމެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.